자, 이제 시작합니다. 당신이 나를 도와주리라 믿을 수 있나요? 나중에 전화하겠다고 약속해 주시겠어요? 당신의 마음이 변하지 않을 것이라고 확신할 수 있나요? 행사에 참석하겠다고 약속하시겠습니까? 제 시간에 끝낼 수 있다고 보장할 수 있나요? 거래를 끝까지 지킬 수 있어서 기뻐요. 나는 당신과의 약속을 어기지 않도록 노력했습니다. 저는 약속한 대로 약속을 지켰습니다. 저는 약속한 것을 지켰습니다. 저는 이번 프로젝트에 최선을 다할 것을 약속합니다. 저는 잊지 않을 것입니다. 저는 그것을 확실히 기억할 것입니다. 저는 제 말에 충실하겠습니다. 당신은 저를 믿을 수 있습니다. 당신은 내가 그것을 처리할 것이라는 확신을 가지고 있습니다. 시간 맞춰 거기 갈 거라고 약속해요. 당신은 내가 당신을 도울 것이라고 믿을 수 있습니다. 저는 당신을 실망시키지 않겠다고 약속합니다. 저는 거래의 끝을 반드시 지키겠습니다. 제가 말한 대로 하지 못해서 죄송합니다. 제가 말한 대로 하지 못해서 죄송합니다. 당신과의 약속을 어겨서 안타깝습니다. 약속을 지키지 못해 아쉽습니다. 당신의 비밀을 밝히지 않겠다고 약속합니다. 당신의 비밀을 밝히지 않겠다고 약속합니다. 무슨 일이 있어도 나는 당신을 지원하기 위해 거기에 있을 것입니다. 내가 당신을 지원하기 위해 아무게도 말하지 않겠다고 약속해 주시겠어요? 저에게 솔직해지겠다고 약속해 줄래요? 저는 약속을 지켰습니다. 저는 제가 말한 대로 정확히 했습니다. 저는 제 말에 충실합니다. 저는 약속을 이행했습니다. 당신은 저를 믿으셔도 됩니다. 저는 약속을 지켰습니다. 약속을 지키지 못해서 미안해요. 제 말에 충실할 텐데요. 제가 죄송합니다. 제 말에 충실할 거에요. 제 말에 충실하게 됩니다.